고슴도치 농장에서 상태가 안 좋은 고슴도치 한 마리를 발견했습니다. 고슴도치는 온몸이 진드기에 덮여 있었고 움직임도 약해 보였죠. 급히 도구를 챙겨 진드기를 하나하나 제거해 주었는데 그 숫자가 어마어마했습니다. 몸 상태가 안 좋은 녀석에게 약을 투여하고 호전되기를 기다렸는데요. 며칠이 지나자 녀석은 밥도 잘 먹으며 점차 건강을 되찾았습니다. 성격은 까칠했지만 사람을 싫어하지는 않는 것 같은데요. 따뜻하게 비눗물을 풀어주니 편하게 쉬기도 했으며 싫어하던 발톱 깎기도 잘했는데요. 까칠하던 녀석이 이제는 바닥에 널브러져 잠을 자기도 했고 많이 친해져 하이파이브를 해주기도 했습니다. 그래도 가장 행복한 시간은 고양이와 같이 밥 먹는 시간인 것 같네요.